태극기는 자유대한민국을 상징하는 국기입니다. 역사, 문화, 철학, 국가 정체성을 담은 국기로서 태극기 앞에 다양하고 상반된 원리들을 조화, 균형, 평화, 번영을 추구해야 합니다. 안녕하십니까. 은퇴 후 쌍둥아빠로 유튜브 활동을 하고 있습니다. 존경하는 장인 어르신과 사랑하는 아들이 쌍둥이입니다. 장인 어른과 아들 앞에 하늘을 우러러 한 점 부끄럼 없이 살려는 마음으로 닉네임을 은퇴 후 쌍둥아빠로 정했습니다. 무료인 구독은 한 번만 부탁드리고 좋아요, 격려의 댓글은 저에게 큰 힘이 되어 보다 더 유익한 영상으로 보답드릴 것을 약속드리겠습니다. 구독을 2번 하시면 구독이 취소가 됩니다. 부탁드립니다. 감사합니다. 2025년 8월 5일 화요일 기상관측 최고 기록을 경신하는 무더위는 아직도 우리들이 주위를 감싸고 있습니다. 종일 부채, 선풍기, 에어콘으로 더위에 대응하는 것은 무료하고 힘든 일입니다. 오늘은 가치걷기도보 카페 평일도보에서 25명이 참가하는 관악산 문원폭포 일정이 계획되어 있었습니다. 그러나 폭포물이 고갈되어 관악산과 청계산을 연결하는 순환길을 걸으며 더위와 맞서 벗님들과 즐겁게 간식 나누며 걷고 대화하는 힐링 일정이었습니다. 영상의 배경음악은 제가 연주하는 하모니카로 조영남님이 모란 동백을 넣어보았습니다. 영상과 하모니카 연주가 아마추어로 미흡하지만 즐겁게 보아주시면 대단히 고맙겠습니다. 감사합니다.
부족한 영상 끝까지 보아주셔서 대단히 감사합니다. 모두들 건강한 모습으로 다음 영상에서 뵙기를 바랍니다. 더 유익한 영상으로 보답드릴 것을 약속하겠습니다. 감사합니다.